근데 기침 참으려 그러면 오히려 더 나올 때도 있는데 이럴 때 진짜 해야 되는 건지 계속 참아야 되는 건지 모르겠더라고요. 백일의 기침은 참기 어려울 정도로 격렬합니다. 그래서 기침이 계속 나오거든요. 그래서 뭐 보통 그 나오는 기침을 남한테 민폐 안 끼치려고 막 참으려고 하다 보면 막 콧물 범벅되기도 하고요. 뭐 그러더라고 경험해 보셨을 거예요. 근데 그렇게 참지 마시고요. 만약에 사람들이 있을 때는 마스크를 쓰시고 기침을 하시면 돼요. 이 기침이라는 것도 가래라든지 이걸 뽑아내려는 몸의 작용이거든요. 하셔야 되고 그렇게 안 하면 막 호흡이 뒤틀리기도 하고 막 숨 넘어가는 것도 겪을 수도 있습니다. 그러니까 기침은 하시고 마스크를 좀 가려서 전파가 안 되도록 하시는 게 좋겠습니다. 알겠습니다.